మీ గురకల వల్ల పార్ట్నర్కి ఇబ్బంది మాత్రమే కాదు, మీ నిద్ర క్వాలిటీ కూడా డిగ్రేడ్ అవుతుందని తెలుసా? మనం తీసుకునే బ్రీతింగ్ స్మూత్గా రాకుండా నోస్ వాల్స్ లేదా టిష్యూస్ వాయడం ఆర్ స్వోలెన్ అవడం వల్ల గురకలు వస్తాయి. మనం తీసుకునే బ్రీత్ స్మూత్గా రాకుండా నోస్ వాల్స్ లేదా టిష్యూస్ వాపు అవడం ఆర్ స్వోలెన్ అవడం వల్ల గురక వస్తుందా? గురకలు కేవలం సౌండ్ మాత్రమే కాదు, పూర్ ఎయిర్ ఫ్లో వల్ల నిద్ర డిస్టర్బ్ అవుతుంది. ఉదయం అలసటగా అనిపించడం, హెడేక్స్, వర్క్లో ఫోకస్ తగ్గడం, బీపీ రిస్క్ కూడా పెరుగుతుంది. చాలామంది నోస్ ఆపరేషన్ అంటే గురకలు కంప్లీట్గా ఆగిపోతాయి అని అనుకుంటారు. కానీ నోస్లో బ్లాకేజ్ ఉంటే సర్జరీ హెల్ప్ చేస్తుంది. కానీ గొంతులో వెయిట్ ఇష్యూస్ వల్ల వస్తున్న గురకలకి వేరే ట్రీట్మెంట్స్ అవసరం. సరైన పేషెంట్కి సరైన ఆపరేషన్ మాత్రమే మంచి రిజల్ట్స్ ఇస్తుంది. గురకలు మీ రాత్రుల్ని డిస్టర్బ్ చేస్తుంటే ఈఎన్టీని వెంటనే సంప్రదించి సరైన ట్రీట్మెంట్ తీసుకోండి.